মুরুগ কাটা এবং মুরুগ জবর মাঝে ব্যবধান অইলো অতা। মুরুগ কাটার বাদে যে রক্ত, মুরুগ, গরু, ছাগল, ভেড়া যেতাউ, যে রক্ত আছে বারয়, অউ বারইয়া যায় গিয়া কিছু আটকি যায়, কিন্তু জবো করলে অউ যে হার্ট যেগু আছে, অগে পাম্প পলা করে, পাম্প করি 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 যা রক্ত আছলো সারা বার করিলায়। এরলাগি এক ছেদে কাটা থাকি জবো করি খাওয়া অইয়া থাকলো বালা। ইয়া, বড় মানষে কি গফ দে, মুরুগ উরুগ কাটিয়া খাওয়াইছে আমরারে। কিতা দি খাইয়া আইছো? মাংস। হারিলাইছে। মাংস শব্দটা অইয়া থাকলো সংস্কৃত। মা যোগ অংশ সমান মাংস। আপনারা মার অংশ খাওনি? মাতো না। মাংসওয়ালায় তো মাতো না। মার অংশ খাওনি তুমিতাইন? না। মাংস, মা যোগ অংশ। যদি সন্ধি বিচ্ছেদ করো, মাস্টার অকল যারা আছো, বুঝ পাইবায়। সন্ধি বিচ্ছেদ করলে এগু অইবো মা যোগ অংশ সমান মাংস। আর যদি এগুরে সমাস করো, তা অইলে অইবো মায়ের অংশ মাংস। আমরা যেগু খাই, মার অংশ খাইনি? হ্যাঁ? তুই জি না কস কি? কইবার দেখুন তো, কিন্তু কইতরা না। হ্যাঁ? আমরা খাইনি? না। তে মাংস কও কেনে? ইস, ইতা খালি, খালি জিও অইতরা, খালি আগুয়াইতরা, উপরেদি উঠিতরা। উপরআলা, তলআলা আরো জন আছইন। ওই আর তলআলা আরো জন আছইন নি? না, তে উপরআলা আরোকটা কিতা? তো আল্লাহ। শেষ। আল্লাহ, আল্লাহ, তুষনিদি মুরগে গুয়াদ কুকু, ইনা গুয়াদ, বলকে গুয়াদ, আল্লাহ, আল্লাহ, আল্লাহ। তুমি হুনবায় মুরুগে কুকু কইয়া ডাকে, মুরুগে কুকু কইয়া ডাকে না, মুরুগে কিগে ডাকে কুকু কইয়া? মাতো না। তুমিতাইন দেশো মুরুগ পালো না নি? কেউ কুনগে ডাকে? মুরগায়। তুমি বেউসে জি না কইছেন। মুরগায় ডাকে কুকু, না নি? তুষনিদি মুরগে গুয়াদ কুকু, ইনা গুয়াদ, বলকে গুয়াদ, আল্লাহ, আল্লাহ, আল্লাহ। তুমি হুনবায় মুরগে কু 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 কইয়া ডাকে, ইগে কু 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 কইয়া ডাকে না, বরং সে আল্লাহ, আল্লাহ, আল্লাহ কইয়া ডাকে। এরলাগি আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, ইজা সামিতুমুদ দিকা, যে সময় তুমরা হুনবায় মুরগায় কিতা করে, মুরগায় যে সময় হুনবায় আপনার বাং দেয়, ই সময় আল্লাহর গেছে খুজিও, কারণ মুরগে কিতা দেখে, ফরিস্তারে দেখে, দেখার বাদে ইয়ো করে আপনার বাং দেয়। ই সময় যুদি খুজো তে আল্লাহ পাক পরওয়ারদিগারে আলমে তুমরারে গছিলাইবা। হ্যাঁ, অউ কারণে আমরার ইতার মানে মুরগে যুদি কুকু কয় কিতা করো, কাটি জবো করিলায়। মেসাবরে খবর দেও, মেসাবরে এনে খাবাইলাও, জবো করিয়া। উদ্দেশ্য অইলো যে মরে তে মোল্লা মরি গেলো খাইয়া। তানে খাবাইলাও, দাবতও অইগেলো আর মরে তেও মরি গেলো। অউ অইলো, কইলা, দিও করিলাও। মসলা অইয়া থাকলো, জানা রাখিও, যে জিনিসর যে ডাক অইবো, ই জিনিসর ডাক গিয়া অইন্যকে ডাকে যুদি ইগু সদকা করি দেওয়া মোস্তাহাব। এরলাগিয়া ডাকে মুরগায়, মুরগে নায়। মুরগার ডাক হুনার বাদে আপনার কিতা করতো, আল্লাহর গেছে খুজিতো, আর মুরগে ডাকে তে ইগু সদকা করিলাইতো। এরলাগি ফুন্না বেটিন্তে ইগু জবো করাইয়া মিয়াসাবরে দাওয়াত খাওয়াইন। মুরগিয়ে বাং দিবার কথা নায়, মুরগায় দিতো। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, যারা বেশিরভাগ দলা মুরুগ, সাদা মুরুগরে খাইবো, ইতার দুখ হরতো নায়, জানা রাখিও। হায়াতুল হায়ওয়ানিল কুবরা কিতাবর মধ্যে আল্লামা কামালউদ্দিন দমিরি রহমতুল্লাহি তাআলা আলাইহি আনছইন, থোড়া গরম পানি খাওয়া, আমার গলা একটু ফের ফের অইগেছে এখন। কথা বুঝছইন না ইয়ার? লাল চা তাহলে দিলে হয়েছে, বাদে গরম না, পানি না, আচ্ছা, এটা না। লাল চা না? হ্যাঁ, থোড়া গরম পানি খাই, খালি গলাটা খালি ভিজো। মাইকে মনে হয় টানে। জি, ওই তো মাইকে তো অসুবিধা করে, এর লাগি ওয়াজ করলে আলিম মরতে সময় মুখে দুখ ছাড়ে না, ইয়াদ রাখিও। হ্যাঁ, দুখ ছাড়ে না। সাদা মরুক হামেশা খাইলে। তো আপনার মাত তুলিছিলাম যেন ইন থাকি গেছে গিয়া রক্তাইয়া, আল্লাহ আকবর তুলিছিলাম আর হবায় দি গেছে গিয়া। আচ্ছা, আইয়ার জাগাত ঘুরিয়া, হেরো তো তুমি তার কিছু মসলা হুনলায় তো, হ্যাঁ, ইগু তো জানবায়। ইতা আর কেউ কইতো না, ইতাও আমি খালি থইও, পেটো থইও, কাম আইবো। এমন এক সময় আখতা বার অইবো, দেখবায়, কান থাকি কিগু আইবো, আইয়াও তো আপনার একটা কইবো। হিদিন আপনার জিয়ত কচুবাড়িত গেছলাম, তো একজনে ফটো কইলা যে মিয়া সাবে কইছইন, আর কিতা জিও করতায় না লাহাওলা। কাঠিগড়াত গেছলাম, কাঠিগড়াত যে জাগাত গেছলাম আমি চণ্ডীনগর, লেবার ফুতার ধারো, অন্য এক মিয়া সাবে বুলে কইছইন, আপনার রোজা মাস সুবহানাজিল মুলকি পড়া নাই। আর দোয়া নাই, একবারে লাস্টে এক দোয়া করতা। আমারে কইলা, "ইগুর মসলা আমরা কিতা?" বুলে, "ইতা আমি জানি না তুমার মসলা কিতা কাতা, যাও।" বালা করছে, বাট্টি করি দিলাইছে, একবারে আজাইয়া নিয়া বাত করছে কিতা। ইনার মসলা মারা ইতা কিতা, ঠিক আছে, যাও। বাদে আরো কয়জনে কইলা, "আরে বা, আপনে না কইলে আর কেউ কইতো না।" বুলে, "তুমি তেন হামেশা পড়ি আইছো সুবহানাজিল মুলকি, এখন না করে কি আর, তুমি তেন হুনো কি?" ও আরজনে কইলা, "ঠিক তো, আমরা আগে হামেশা পড়িছি।" বুলে, "হুনো, শামী কিতাবর মধ্যে আল্লামা ইবনে আবিদিন রহমতুল্লাহি তাআলা আলাইহি আনছইন, قال القراصري يقرأ ثلاث مرات سبحان ذي الملك والملكوت، سبحان ذي العزة والعظمة والهيبة والقدرة والكبرياء والجبروت।" এই তিনবার পড়িতো এই সুবহানাজিল মুলকি। আপনারা কবার পড়ো? একবার। ও জাগাত হি না করে আর পড়াও নাই, কত আরাম দেন না। হ্যাঁ? এর বাদে আপনার প্রত্যেক চাইর রাকাতর বাদে দোয়া করিও। বদায়িউস সানাই আলা তারতিবি শারাই কিতাবর মধ্যে আলাউদ্দিন আবু বকর ইবনে মাসউদিল কাসানি আল মুলাক্কাব বিমালিকিল উলামা রহমতুল্লাহি তাআলা আলাইহি আনছইন, كلما صلى الإمام تربيحة قعد بين تربيحتين قدر تربيحة ويسبح ويهلل ويكبر ويصلي على النبي صلى الله عليه وسلم ويدعو। ইমাম সাবে প্রত্যেক চাইর রাকাতো যে সময় আপনার চাইর রাকাত পড়িবা, পড়ার বাদে তসবি, তহলিল ও সুবহানাজিল মুলকি উলকি পড়িতা, ويدعو, এবং দোয়া করতা। বুঝবায়, স্পষ্ট কিতাবো আনের, হি না করে, করে দোয়াও একবারে লাস্টে করলে অইবো, কাম আটাইয়া দের আর কি। কাম আটাইয়া দের। তো যাউক, আপনার আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম পয়দা অইছইন। পয়দা অওয়ার বাদে আসমানেদি আঙ্গুল তুলিছইন, তুলিয়া পড়িছইন, الله أكبر كبيرا والحمد لله كثيرا سبحان الله بكرة وأصيلا। আরবর মানে খুব পড়ইন। আরবর মানু বলতে আরবর মূল মানু খুব নাই, ইতা অত সুন্দর নায়। আরবর মানু ইতা অত সুন্দর নায়। একটা মানে সুন্দর দেখিয়া কই, "ও বেটা আরব।" জি না, জি না। আরবর মানু ইতা সুন্দর নায়। ইতা লালটি মুখা এক কলে, এক কলে রইন, হ্যাঁ, এক কলে আছে। ই হিলা নায়, টান টান। ও ইতা বড় সাংঘাতিক রকম। তো ইতা আপনার অগু খুব বেশি পড়ইন। الله أكبر كبيرا والحمد لله كثيرا سبحان الله بكرة وأصيلا, খুব বেশি পড়ইন। আল্লাহর হাবিবে পড়িছলা, আল্লাহর হাবিব পয়দা অইয়াও জমিনো আত দিয়াও কথা ইশারা করি দিছইন যে এই পৃথিবী একদিন আমার আতর মুঠিত আইবো। ইনশাহুল উয়ুন ফি সিরাতিল আমিনিল মামুন কিতাবর মধ্যে আলী ইবনে বুরহানুদ্দিন হলবি আল মুলাক্কাব নুরুদ্দিন হলবি রহমতুল্লাহি তাআলা আলাইহি আনছইন, সারা পৃথিবী একবার ইসলামে লইছে না নি? আমরার গুনার কারণে তো আমরার আত থাকি গেলো, আমরার গুনায় তো আমরারে আত থাকি হরাইলো। আইজ ভারতো যেগুলো অইছে হবে 75 বছর অইয়াত কিতা কররা, রাজত্ব কররা মুসলমানে। অউ ভারতো থুড়া কম 700 বছর রাজত্ব করছে। দিছলো তো আল্লায়, তোর খাস খলইয়া জারিল না, আল্লায় কিতা করতা? হ্যাঁ, আল্লায় কিতা করতা? তাইন তো দিছলা। চালাইতে পারলে না, কিতা করলা? তো হুনলাম মানে এখন দিয়া ধন চায় মন। এখন তুমারে ধন দিছে, আমি কইয়ার, আমি খবর পাইছি, খুব ভালা খবর পাইছি। তুমার তান গাঁওত এই সালটি তুমি যেন মদ খাও, আরো কিছু মানুষ আছে জুয়া খেলাও, ইলা কেউ যুদি আমার মজলিসো এখন বওয়াত থাকো, আমি অনুরোধ করিয়ার তুমি বারই যাও গিয়া, কারণ তুমি থাকলে দোয়া কবুল অইতো নায়। তুমি তুমার মরছো মরি যাও, বাকি মানুষ মারিও না। কইতায় পারবায়নি আপনার ইনো মদ খারা মানুষ আছইন নি? জি, কইতায় না, হয়তো বাতি যায় খায়। জুয়াড়ি মানুষ আছইন নি? কইতায় না। না কওয়ার কারণ অইলো, ও বাতি যাবে খালায়। আর তুমি তাইন জুয়ান অকলরে কই, আর তুমার তান দ্বারা আমরার সমাজ নষ্ট অর। ই তুমি নায়, তুমি নায়, তুমি নায়। অউ অলা জুয়ান অকল যারা আছো, তুমার তান দ্বারা আমরার সমাজ নষ্ট অর। তুমি তাইন, আমি বারবার কইলাম রে বা, তুমার তানরে ফাঁক কালাইন মারতায়। অউ যে ভাইয়ে এজান দিছো, তুমার দ্বারা তো ফাঁক আছে, আও না। ও তো ওধারে আও না, তুমি তাইন ওধারে আও না। জাকির, এই জাকির, তুমি আগুয়াও। ওবাদি আগুয়াও, মানুষ আইতে আইয়া দেখো নাই, জাগা নাই, যাইন গিয়া ঘুরিয়া। সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলা। খবর পাইছি যে তুমি তাইন ইনো কিছু মদও খাও আর জুয়াও খেলাও। ইলা কেউ যুদি থাকো, তুমি হলে হলে বারই যাও গিয়া, কারণ তুমার দ্বারা আমরার সারা সমাজ নষ্ট অই যার, দোয়া কবুল অয় না। ইতা মানুষ থাকলে দোয়া কবুল অয় না। আমরা তো আইছি আল্লার গেছে কান্দি কুটিয়া, যাইবাগির টাইম কুনু সুরত সিধা অইয়া যাইতাম। তুমি যুদি মাঝখানো পড়ি আমরারে সিধা অইতে দেও না, এগু থাকি বড় দুখ আর আছে নি? এরলাগি কইয়ার, যেগুলো ইনো খারা থাকো যুদি, তুমি তাইন মজলিস থাকি বারই যাও, আর যে খারা থাকো যুদি কেউ, হউ সড়কো যেলা আছো, অলা থাকি যাও, আল্লাহ ফাল্লা থাকিয়া, আমরার ইনো আর আইও না, তুমার দরকারও নাই। মুমিন কয়গু থুড়া, কয়গু বালা, থুড়া কয়গু মুমিন বালা, সার বেশ দি দরকার নাই, বেশ দি কাম নাই। 1000 মাছে এক তরকারি, মোখা, দাড়কিনা, ফুটি, অতগুদি এক তরকারি, আর এক মাছে কয় তরকারি নান, বাঘর এগু যুদি অই যায়, তে আর কিতা করতায়? তুমি তাইন এক ফাল দি কাম আইতো কিতা? কুনু লাভ নাই, তুমার তান দ্বারা সমাজ নষ্ট। ও আইজ আমারে তুমি তাইন সারা মানষে কওয়া লাগবো, সব মানষে আমারে আইজ তুমি তাইন কওয়া লাগবো যে তুমার তান ইনো যুদি ইলা মদ খারা মানুষ থাকইন কিংবা তো জুয়াড়ি মানুষ থাকইন, তুমি তাইন সবে মিলিয়া বাধা দিয়া ইগুরে বন্ধ করবায়নি? কও, আমি জানতাম, মাতো না। ইবাজুর মানুষ, মাতো না, বালা করি মাতো। না, সারায় কইছইন, আমি বালা বুঝবাইয়ার, আমি তো দেশর মানুষ, আমার বাড়ি তো বাংলাদেশ নায় রে বা। দেখো, বতলি মাল বাড়িত আনি হারাইলে গরু শিন্নি করিয়া বার করা লাগে, অলা নানি? জি? অউ যে যেটা মাল আনি হারারায় জুয়া খেলাইয়া, ইটা বতলি মাল। বাদ দিয়া গরু শিন্নিও তুমার কাম আইতো নায়। আর অউ মদ যেগু খারায়, ই মদ ইগু খাইয়া তুমি নষ্ট অরায়, তুমার সমস্ত জিনিস নষ্ট অর, তুমার বাড়িঘর নষ্ট অর, তুমার স্বাস্থ্য নষ্ট অর, তুমার দ্বারা সমাজ পর্যন্ত নষ্ট অর। আমি ইলা খবর পাইছি, কিছু সংখ্যক মানুষ আছইন, যেতায় মদ খাইতরা দেখি আরলে, অন্য মানুষ দেখি আরলে অবায়দি হারাই দিল মদর গুয়া শরমাইয়া। তুমার তানরে সবরে আমি অনুরোধ করিয়ার, আমার অনুরোধটা তুমি তাইন রাখবায়নি? মাতো না। অনুরোধ তুমার তানরে করিয়ার, আমরারে আর মারিও না রে বা। আমরা একেবারে মরি গেছি, বুঝছো নি? উবাইবার ঠাঁই নাই, হেরো দেখছো নি শিলচর হুদ্দাও দরিয়া, গাড়ি ভাঙ্গিলাইছইন। হ্যাঁ, ইটা আমরার গুনার কারণে অইছে না, গাড়ি ভাঙ্গিলাইতা ক্ষমতা আছলা নি? 313 জন সাহাবী অকলে গিয়া বদরর যুদ্ধ করিয়া 70টারে আপনার কিতা করছইন, কাতল করছইন, আর বউতগুরে অ্যারেস্ট করছইন। আইজ কুনু অকলে আমরার পিঠ ঘুরের না, কারণ অইলো আমরার গুনায় আমরারে ঠাঁই দের না। মানুষে গুনা করার বাদে, মানুষে গুনা করার বাদে অলা অয়, চুম্বকে যেলা আপনার লুয়া টানে, গুনায় অলা মানুষর কিতা টানে, আজাব টানে। তো আমরার আজাব খালি টানের, আমরারে মারবার লাগিয়া। এর লাগিয়া আমি অনুরোধ করিয়ার আপনারারে, ই দেশর ভাই ভাতিজা অকলরে, যে তুমাতান সমাজো যেতায় মদ খাইন, যেতায় জুয়া খেলাইন, তুমিতাইন সবে মিলিয়া ইগুরে বাধা দেও। ইগু কুনু হাড় অইগেছে নি? কইলে হুনতো না নি? সবে মিলিয়া চাপ দেও, দিতে কুনু অসুবিধা নাই। ইলা মানুষ আপনার বেশ করি পিটিয়া না থানাত দিলে থানায়ও রাখবো, তুমাতানরে কুন্তা কইতো নায়। কারণ থানায়ও চার ইলা অপকর্ম কররা মানুষ ইতা হরতা, যেতায় সমাজ নষ্ট করইন ইতা হরতা। অউ যে শবে বরাত, আর শবে বরাতো আট গুরু মানুষরে পরওয়ারদিগারে আলমে মাফ দেয় না। এতদ ব্যতীত বাকি মানুষরে মাফ দিলায়। কবিলা বনি কলব নামে এক গুরু কবিলা আছইন, এক গোত্র, এক গোষ্ঠী মানুষ আছইন, ইতা ছাগল পালইন বেশি। আল্লার হবিবে ফরমাইন, এই তারার ছাগলর উপরে আত দিলে যে পরিমাণ লুম আইয়া আতর নিচে ঢুকে, অউ পরিমাণ গুনারে আল্লায় মাফ করি দেয়।